거실에 냉장고가 있다고요? 디자인도 예뻐서 인테리어처럼 보이고 특히 아이들이 진짜 좋아해요. 쇼케이스로 한눈에 보기 좋고 위쪽에는 냉동칸까지 있어서 간식이나 음료를 이렇게 많이 넣어둘 수 있어요. 와인이나 맥주 넣어두기 좋아서 남편도 좋아하더라고요. 과일 넣기 좋은 공간도 있고 소음도 심하지 않아서 거실에 냉장고 하나 두어야겠죠? 어디서 샀냐고요? 프로필 누르시고 링크 클릭하시면 57번에 넣어놨어요. 거실에 냉장고가 있다고요? 디자인도 예뻐서 인테리어처럼 보이고 특히 아이들이 진짜 좋아해요. 쇼케이스로 한눈에 보기 좋고 위쪽에는 냉동칸까지 있어서 간식이나 음료를 이렇게 많이 넣어둘 수 있어요. 와인이나 맥주 넣어두기 좋아서 남편도 좋아하더라고요. 과일 넣기 좋은 공간도 있고 소음도 심하지 않아서 거실에 냉장고 하나 두어야겠죠? 어디서 샀냐고요? 프로필 누르시고 링크 클릭하시면 57번에 넣어놨어요.